자, 반갑다. 오늘은 책 읽는 밤 첫 번째 시간. 홍사, 홍사용 작가님의 저승길이라는 책을 한번 과인이 그대들을 위해서 읽어보도록 하겠다. 홍사용, 저승길. 반대인가? 저승길, 홍사용. 6월 수문을 6월 수문을 새벽 하늘이 먼둥 틀 때이다. 홀로 병원문을 나서는 황명수는 온몸이 후줄근하여서 정신없이 비틀거리며 자욱한 안개 속 희미한 거리로 헤매어가다. 그 전날 밤이다. 죽음을 맡아가지고 다니는 커다란 흑의사자가 무겁고 거북한 발을 잠깐 멈추어 음침스럽게 섰는 듯이 어두운 밤에 쌓인 병원집은 옛날에 지겹고 구슬픈 죽음이 많았다. 이로는 함춘원 솔숲에 흐트러진 옷자락을 펄럭거리며 끝모르는 어두운 나라에서 꿈꾸는 마음 약하고 몸 약한 불쌍한 무리를 손짓해 부르는 듯하다. 한 어깨를 으쓱 틀어 출석거리며 선술집의 굴접시처럼 희멀뚱거리는 눈을 두리번거리는 듯한 병원 지붕의 탑식에는 어렴풋이 11점을 가리킨다. 어떻든 밤도 흉물스러운 밤이요 집도 음치스러운 밤이다. 집도 음침스러운 집이다. 서사모 부인 병실에는 무거운 금심이 깊이 쌓였다. 하얀 무기장 밖으로 답답하게 메어달린 푸른 점등빛은 애태우는 여러 사람의 한숨과 눈물을 안타깝고 청승스럽게 적시운다. 백목 호디부를 보얗게 마전하여서 깨끗이 깔은 병상 위에 병든 희정이가 고이 누웠다. 고이 누워있는 그마침 그의 병세는 위독하였다. 구름 같은 머리카락은 되는 대로 엉클어져 커다란 베개를 검게 덮었다. 너무도 모진 병에 시들고 씌워져서 백골이나 아닌가 의심할 만치 그의 얼굴은 창백하게 여유워졌다. 어여쁘고 고운 얼굴에 가장 아름다운 속눈썹을 가졌다 하던 샛별 같던 그의 눈도 이제는 굳은 눈물에 어리인 채 반쯤 띄어있다. 하얗게 빛바래인 입술은 어느 시절에 꽃다운 웃음을 띄워보았던지 흔적도 없고 자취도 없이 어디로 사라져 볼 수도 없다. 가슴에 덮인 호디불 한 겹이 무거운 듯이 가쁘게 할딱할딱하는 숨소리는 이따금 가느다란 목 속에 얼클어진 가래침에 걸리어 괴롭게 귀치 않게 가르랑가르랑 할 뿐이다. 그럴 적마다 메마른 이번저리는 힘없이 가늘게 바르르 떨린다. 온몸은 가나다란 철사에다 엷은 백지를 휘감아 놓은 듯이 허수아비같이 힘없이 쓰러져 누워있다. 팔과 다리가 아무 연락도 없이 그저 그렇게 떨어져 드는 대로 흩어진 듯이 끊어지려 하는 가는 목숨을 마디마디 조리는 듯한 머리맡의 목각총 소리는 혼자 제 세상이라고 고요한 방을 아프게 울린다. 무거운 수분을 부어놓은 듯한 방 안의 공기는 가만한 속에서도 한참 바쁘게 장차 일어날 무슨 일을 신비스럽고 거룩히 큰 무슨 어려운 일을 예비하기에 몹시 부산한 듯하다. 대각대각하는 시계 소리가
기름이 말라서 기운 없이 서면 바랄 수 없는 희정이 목숨이 목 안에서 깔딱깔딱 하다가 그만 뚝 그치면 희정의 병상을 에워싸고 안타깝게 들여다보는 여러 사람은 하염없이 창자를 조리며 무엇을 기다리고 있다. 그러나 그 기다리는 무엇이 참으로 무엇인지는 모른다. 아무도 캄캄이 모를 수밖에 없다. 5시간 전에 희정의 배를 갈랐었다. 위와 십이지장을 수술하려 함이었다. 하다가 미쳐 손을 떼이기도 전에 원체 몹시도 허약해진 환자는 시간을 기다리지 못하여 맥박이 끊어지려 하였다. 그래서 하는 수 없이 병수술은 둘째이고 우선 끊어지려 하는 목숨이나 조금 더 구원해 보려고 애쓰게 되었다. 갈라놓은 배를 허둥지둥 되는 대로 급급히 꿰매놓으니 물론 믿을 수 없는 것은 환자에 남았다 하는 그 목숨이었다. 응급수술의 힘으로 이때껏 목숨이 부재하여 있으나 의사가 10시간은 더 이상 바랄 수 없습니다 하고 다시 입맛을 쩍쩍 다시며 어서 수의나 장만을 돌이나 하시오 하는 정떨어지는 최후의 선언을 하고 가버렸다. 정작 목숨의 주인은 희정이는 몰라도 애를 써서 간호하던 여러 사람들은 청춘을 다 못 사는 희정이의 짧은 인생을 가엾게도 박명한 그의 일생을 너무도 박절히 10시간이라는 기한을 받아놓고 임종을 기다려 지키고 있게 되었다. 희정은 물에 녹은 수련한 줄기같이 파리한 팔을 무거운 듯이 배 위에서 가슴에서 배 위로 기운을 들여 옮겨 놓는다. 그리고 아무런 탄력 없던 듯한 눈꺼풀이 흐린 날의 먼동 트듯이 멍하게 열리어진다. 그러나 그의 눈은 아무 빛도 없고 아무 힘도 없이 그저 열리어 있을 뿐이다. 그러다가 그의 눈동자가 이리로 저리로 조금씩 돌기 시작한다. 아마 누구를 찾으려 함인지 여러 사람들은 일제히 무슨 군호나 있는 듯이 귀를 기울이며 허리를 굽혀 들여다본다. 희정의 얼굴은 몹시 무섭게 her숙하고 희어지면서 다시 눈을 감는다. 이 모양을 보는 명수는 차마 견디어 볼 수가 없는 듯이 옆에 사람들을 얼른 돌아보면서 혼잣말같이 어떻게 하나 암만 하여도 마지막으로 요연이나 들어보도록 하지. 암만 하여도 마지막으로 요원이나 들어보도록 하지. 의사가 와서 주사를 한 지 한 5분쯤 되어서 희정은 다시 눈을 떴다. 그리고 희정의 시선이 한 사람씩 거쳐서 천천히 돌아간다. 아마 이제 마지막으로 가장 자기의 사랑하는, 가장 깊이 믿는, 또한 영원히 믿을 그 일을 찾는 모양인가 보다. 시선이 명수의 얼굴까지 돌아갔을 때 한참이나 이윽히 보더니 눈이 몹시도 부신 듯이 잠깐 눈을 감는 듯 하였다. 그러다가 다시 한번 크게 뜨면서 다 꺼내어 버렸어요. 말끝에다 몹시 힘을 들인다. 자꾸 썩어 들어간다던 하던 자기의 창자를 가리켜 말함인가. 기운 없는 손을 일부러 옮기어 붕대로 싸맨 자기의 배를 지근지근하고 있다.
명수의 대답은 힘없이 떨리었다. 얼마나 해요? 의사가 보이질 않아. 박정은 하지만은 명수의 대답이 거짓말을 아니할 수 없게 된 이때였다. 그래, 이제는 잘 살겠대요. 명수는 참으로 무어라 말을 해야 좋을는지 몰랐다. 다만 그러하다는 듯이 고개를 얼른 끄덕하고 옆으로 돌이키었다. 희정은 만족하고 안심된다 하는 듯이 눈을 스르르 감는다. 하얗게 빛바래인 입술에는 개꺼운 웃음이 오르는 듯 하다가 힘없는 근육이 다시 누그러져 버린다. 명수는 마음까지 떨리었다. 참으로 아픈 괴로움에 떨리었다. 가슴이 답답할수록 희정이 묻는 말을 거짓이라도 되는 대로 아니 대답할 수가 없었다. 더구나 금방 죽을 그 사람이 자기가 살겠느냐 물을 때 참으로 딱하고 불쌍하고 가엾어도 차마 그의 귀에다가 죽으리라 하는 그 애처롭고 애석한 기별을 들리어줄 순 없었다. 이제는 병을 다 고치었으니 잘 살리라 하는 뜻으로 그에게 들려줄 때에 한편으로 뼈가 녹도록 슬프면서도 죽으면 병도 없이 잘 살 모양이라 하는 익살스러운 느낌이 엉클어진다. 자기는 희정을 속이었다. 하는 수 없이 익살스럽게 속여버렸다. 한참이나 여러 가지의 서름과 걱정이 서로 엉클어질 때에 언뜻 번개같이 닿지도 않을 생각이다. 느껴진다. 만일 누워있는 숨이 넘어가려 하는 희정의 몸이 벌떡 일어나서 총루가 다 된 그 앙상한 팔로 자기의 목을 꼭 휘감아 껴안고 목숨을 내이라 몸부림하면 부르짖으면 죽지 않은 자 속이인 죄로 빼앗긴 목숨을 찾아내라 하면서 꼬집어 뜯으면 울며 덤비면 하다가 아무 기운도 없이 아무 느낌도 없이 고이 속아서 조우는 듯한 안전한 희정의 얼굴을 볼 때 더러운 죄악이 검게 썩는 듯한 자기의 마음이 몹시 미안하고도 또 두려웠다. 그는 한 번 가슴이 무너지는 듯이 속 깊은 한숨을 쉬었다. 그리고 새암 솟는 듯 하는 듯한 눈물을 막기 위하여 얼른 무딘 눈가죽을 굳세게 닫았다. 눈을 감아도 흐르는 그 눈물에 출렁거려 언뜻 말을 듯 떠보이는 것은 희정의 일생이다. 아지랑이처럼 몽롱한 옛날에 한마당에 쓰러지는 봄꿈과 같이 가볍게 흩어지는 희정의 평생이 보인다. 21해라는 짧은 생을 모두 묶어서 다시 두 번 돌아서지 못하는 막막한 저승길로 쓸쓸히 외로이 옴짝거리는 희정의 신세가 멀리 아득하게 보인다. 느낌, 슬픔, 눈물, 한숨, 애처로움. 희정은 계집이었었다. 그만 살고 가는 희정의 일생은 길 가는 계집아의 구슬피 부르는 노래곡조 한마디 있었다. 그 노래가락에 세루가로 얼클어진 것은 사랑이요 또 눈물이었을 뿐이다. 보이지 않는 사랑의 줄이 명수와 희정의 젊은 두 몸을 꼼짝할 수 없이 얼매어 놓기는 명수가 20살 먹던 해 봄이었었다. 한 몸은 남봉을 치는 기생방 주인으로 방을 빌려 주었고 한 몸은 만세꾼의 신세라 신변의 위험을 돌보아서 일부러 오입쟁이 행세를 하며 그 방에 들어가 있었다. 희정은 주인이요 명수는 손이었었다. 그 둘의 사귐은 매우 의협적이었고 또한 너무도 밀접하였었다.
자기네들은 이 세상의 모든 일을 구원하려고 나온 것이요. 또한 이 세상의 모든 거룩한 일은 모두 자기네의 두 몸이 있는 까닭인 듯하게 생각하게 되었다. 더구나 희정은 민첩하고 의협스러운 여성으로 무엇이든지 명수의 일이라 하면 부지런하였고 또한 열성껏 하였다. 그런데 희정이가 이곳에서 명수의 앞에서 힘없이 쓰러져 죽으려고 한다. 사랑이 있는 곳이면 정성이 가는 곳에는 못할 것이 없었던 흰 소리를 하면서 그렇게 억세이던 그이가 죽음이란 몹쓸 운명에 부대끼어 지겨운 저승길을 정해놓고 있다. 힘없이 쓰러져 있다. 그러니 명수의 가슴을 무어란 말이야 좋으랴. 희정은 명수를 사랑하였다. 무슨 아니하면 아니될 의무가 있는 것처럼 지나간 5해 동안을 하루와 같이 명수를 사랑하였다. 사랑한다는 그 동안에 사랑한다는 그만큼 희정은 괴로웠을 것이다. 고생도 많았고 눈물도 많았었다. 가정의 풍파도 많았으며 심지어 만세꾼이 명수를 숨겨두었다 하는 그 죄로 경찰서 유치장을 구경도 몇 번이었었다. 또한 죽을 뻔한 곳에도 수없이 갔었다. 그럴 때마다 명수는 너무도 감사해 견디다 못하여 너무 미안하다 하면은 당신의 일이면은 죽어도 좋아요 하며 희정은 늘 기꺼운 웃음으로 모든 근심을 지워버렸다. 어느 때에는 다른 곳에서 사건이 발각되어 명수를 연루자로 형사가 쫓아왔을 때에 희정은 모든 사건을 자기가 안고 나서지 아니지 못할 줄을 깨달았는 듯이 모두 제가 한 일이 옳시다 하며 외랑녀의 아름다운 멋을 모두 풀어서 형사를 반가이 맞았다. 그래, 자기의 방으로 형사를 인도해드린 지 1시간째 못 되어서 노련한 마술사의 수단과 같이 말 몇 마디, 손짓 몇 번에 형사를 주물러 쫓아버렸다. 어떻든 희정은 그만큼 말솜씨도 있고 수단도 좋았다. 또한 명수가 무슨 낭망이 있을 때이면 희정은 정성껏 위로하고 가다듬어 주었다. 명수를 칭찬해준 이도 희정이었고 놀이터에서 동무들을 만나서라도 애써 일부러 명수가 한 모든 일을 자랑 삼아 혼자 입에 침이 마르도록 이야기하던 것도 희정이었다. 명수의 답답하고 어두운 가슴은 이러한 말을 속살거리고 있었다. 그는 얼마나 자기를 사랑하여 주었음이랴. 그는 자기를 사랑하였다. 죽도록 사랑하였다. 여러 가지 사정과 형편으로 너무도 가엾이 사랑한다는 그 말은 한마디도 해보지 못하고 그저 남매의 우애로운 정처럼 그냥 그렇게 자기는 그를 누나라 불렀고 그는 자기를 오빠라 불렀다. 그러나 만세 난리 뒤에 5해를 어떻게 살아왔었느냐고 물었고 그러나 만세 난리 뒤에 5해를 어떻게 살아왔었느냐, 무엇을 믿고 서로 살아왔었느냐, 자기의 뜨거운 키스를 거리낌 없이 남모르게 받아주던 이는 이 자리에서 죽으려 하는 누나라 하는 희정이가 아닌가. 붉던 그 입술이 이제는 아마 썩어버릴 것이다. 흙 속에 파묻히어 여지없이 썩어버릴 것이다. 아니지, 설마 그러할 리야 있으랴. 살고 죽는다 하는 그것이 도무지 허무하지. 멀쩡하게 산 사람이 죽을 리가 있으랴. 도무지 못 믿을 말이다. 거짓말이다. 믿을 수 없는 거짓말이다. 그러나 희정은 죽는다 한다. 의사의 말이 10시간을 더 바랄 수 없다고 한다. 그러면 어찌하나?
또한 자기는 희정을 속이었다. 희정이가 살겠느냐 물었을 때 그렇다 대답하였다. 차마 죽으리라 하는 그 소리는 할 수가 없었다. 그러니 죽는다는 말을 해줄 수도 없는 그만큼 희정이 죽게 됨을 깊이 믿었음이 아니냐. 희정은 다시 눈을 뜨더니 명수를 찾는 듯하다. 명수는 왜 그러느냐고 하는 듯이 마주 들여다본다. 이제들 가셔요. 왜? 명수의 목소리는 힘없이 떨리면서도 놀라워하는 빛이 어려웠다. 뭘 이제 그렇지 않아요? 네? 병이 낫는다 하여도 속하더라도 일주일은 갈 터인데 어떻게 그렇지 않아요? 네? 네 하고 떨리는 소리는 응석 비슷하게 억세이면서도 듣기에는 너무도 힘없고 처량하였다. 명수는 다만 그리 하마하는 듯이 고개를 끄덕끄덕하였다. 할 때에 하염없는 무더기 눈물이 염치 없이 뚝뚝 떨어진다. 한 5분쯤 지났다 눈을 감은 채로 희정은 무슨 말을 하려는 듯이 얼굴을 조금씩 찌긋찌긋하고 입 언저리를 실룩실룩 하더니 그래도 가요. 잠꼬대인지 오장에 쏟아지는 듯하게 기운을 들여 지른다. 파리한 가슴은 아직도 남아있는 숨기운이 발딱발딱한다. 들여다보던 이들은 모두 몹시 놀래었다. 희정의 동무 한 사람은 차마 견디어 다 볼 수가 없는 듯이 한숨을 한번 휘 쉬고 고개를 돌이키면서 참 죽기도 어려운 것이야 저렇게 애를 쓰고 씨를 찾느라고 또한 동무가 한숨이 얼싸여 고개를 돌이킨다. 미칠 듯한 명수의 머릿속은 몹시도 어지러웠다. 어지러운 중에도 한 가지 의문은 그래도 가요 한 그 헛소리이다. 명수 자기더러 가라고 한 말인지 희정이 제가 스스로 가겠다는 말인지 저승? 아니다. 그럴 리가 없다. 명수는 고개를 내두르며 큰 울음을 터쳤다. 유유창천은 호생지덕인데 북만산천하 말 물어보자 역대 제왕과 영웅열사가 모두 다 네게로 가더란 말인가. 나는 간다. 아니 갈 수 없이 가게 되었다. 정든 사람들아 너무 울지 말아라. 나는 하는 수 없이 이로써 마지막에 인사를 드리나니 홀로 애끈어 돌아가는 이 몸을 희정아 부르지 말아라. 눈물로 적시어 보내지 말아라. 내일이면 모레면 닥쳐오는 앞길에도 설움이 넘쳐서 갈 수 없을 터이니 내가 그동안에 그렇게도 알뜰히 지긋지긋이도 살아왔더니라. 물 깊은 물속에 들어가는 듯이 온몸을 마음대로 놀릴 수가 없었다. 나의 몸을 나의 마음대로 놀리지 못하고 20몇 해라는 그동안을 사람에게 놀리우고 세상에게 놀리우고 야속한 인심에게 놀리우고 기구한 팔자에게 놀리우고 한숨에 불리워 다니는 몸이 눈물에 묻어져 나중에는 짓궂은 병까지 못살게 덤비어 좁다란 병실로 마지막 세상을 사물하고 파리하고 약한 이 몸을 여지없이 찌그러져 누를 때에 몇 번인지 모르게 죽은 힘을 다해 소리질러 보았다. 힘껏 뿌리치고 일어나려고도 하였다. 아우성을 쳐서라도 부모와 형제를 부르고 정 깊은 여러 동물들을 모아 가는 목숨을 찌그러 누르려고 하는 그 몹쓸 병을
그 지긋지긋한 병을 떼쳐버릴까 하였다. 그러나 도무지 허사더라. 못된 년의 문명은 풀 수가 없구나. 공연히 애쓰던 여러 사람들만 헛된 수고스러움에 애처롭게 허덕거리었을 뿐이었다. 눈물은 흐른다. 시간은 간다. 커다란 자물쇠로 열리지 않도록 굳게 튼튼히 채워두었다 하던 그 죽음의 문도 벌써 쉽게 열리어졌다. 산짐승의 모질은 어금니보다도 더 다시 무서운 솜씨를 가지고 가는 목숨을 자이질하는 키 큰 사자가, 무서운 여러 사자가 성난 눈초리를 휘번덕거리며 어두운 방 구석구석에서 올가미를 겪고 섰다 한다. 아무 말 없이 우두머니 서서 잡아갈 때만 기다린다고 한다. 아, 어찌하랴. 누가 어찌하랴. 어찌할 수가 있으랴. 나는 들었다. 반가운 소리를 들었다. 누구인지 귀에 익은 정다운 음성이 일어나거라 하는 그 소리를 분명히 들었다. 눈을 떠보았다. 아직도 나의 뺨에는 흐르던 눈물이 마르지 아니하였다. 그러나 씻으려고도 하지 않는다. 팔이 무거우니까. 온몸이 천근이나 되게 무거우니까. 아니, 마음까지 천만금의 무쇠덩이같이 무거우니까. 일어나거라. 이상도 하다. 분명한 목소리를 나는 또 한 번 역력해 들었다. 알 수 없는 일이지. 고요히 잠자는 이 밤중에 나를 부르는 이가 그 누구인고. 나는 왼옆으로 늘어진 한 팔을 슬며시 이끌어 보았다. 무거웠던 그 팔은 어렵지 않게 너무도 가벼이 얼른 나의 마음보다도 더 빠르게 움직여진다. 참 너무도 희한한 일이다. 이제는 한번 바른 팔을 들어보자. 여전히 아무 무거움도 없이 쉽게 들어진다. 그래, 온몸을 모두 다 한 번씩 움직여 보았다. 여전히 아무 거북함도 없다. 무엇이 그리 무거워서 애를 썼노? 무엇이 그리 어려워서 걱정을 하였노? 모든 일을 의심할 만치 지나간 나의 생각과 정신없이 붙들려 왔던 이 세상의 습관을 못 믿을 만치 나의 몸은 움직이려 하는 그 마음보다도 더 빠르게 움직여진다. 이제는 땅의 힘도 모다 없어져 버림과 같이 나의 누워있는 이 자리가 아무 힘도 없이 너무도 허전허전한 듯하다. 이제 어디 좀 일어나 보려고 하였다. 일어나려고 할 때 나의 몸은 벌써 일어나 앉았다. 기온으로 일어났다 하는 것보담도 바람결에 일어났다. 할만치 가볍게 일어났다. 그러나 나를 부르던 이는 누구인고 어디로 갔노? 내가 꿈을 꾸었음인가? 그렇지 않으면 나린내가 끼치는 듯한 음습한 바람이 온 방 안에 휘돈다. 구슬프고도 침침한 이 속에 무슨 풀 수 없는 수수께끼를 이야기하는 듯한 이상한 곳이다. 늙은 쥐는 게을리 졸고 배줄이는 귀신의 틈는 소리, 늙은이의 한탄, 젊은 과부의 울음, 서름내, 눈물내, 나릿한 곰팡내, 비릿한 핏내. 아, 내가 이때껏 이러한 곳에서 살아왔구나. 나는 으스란 무서움을 느끼어 진저리 졌다. 온유월 굳은 비에 무너진다 만 듯한 서편 흙벽에는 사람의 그림자 비슷한 검붉은 그림자가 어른어른 비추인다. 하다가 그 그림자가 벼랑간 힘있게 푸르르 떠는 듯하다. 정없고 무지한 사나이가 긴 숨을 꿀떡꿀떡 삼키며 섰는 듯이 진저리치게 무섭다. 퍽 보기 싫다.
아, 저것이 이때껏 이 방 속의 모든 사정을 비밀스럽게 가리고 있었구나. 저것은 피다. 나의 피다. 나의 피로 나의 그림자를 가린 것이었다. 또 한 번 머릿살이 쭈뼛쭈뼛 하여져서 몸을 아래로 떨었다. 나는 얼른 일어섰다. 아무 끈기 없이 땅바닥에 나를 박차고 떠다 밀어버리는 듯하다. 그뿐 아니라 터전없이 미쳐지는 나의 마음을 도무지 의지에 붙일 곳도 없이 정에 엉클어져 매인 보든 보이지 않는 줄을 모조리 끊어버리는 듯하다. 끝없는 굴 속에 끝없는 설움이 모두 내몰리어 나를 휘몰아 밀쳐 쫓는 듯하다. 나는 외로움을 느끼었다. 슬픔을 깨달았다. 그러나 울려 하여도 차마 울 수도 없을 만치 속 깊이 서럽다. 그 대신 참다 못하여 하는 수 없이 두어 걸음을 뜻없이 걸었다. 그래서 나의 가슴에 어지러운 설움을 그럭저럭 휘저어버리려고 하였다. 꿈나라같이 어렴풋한 달빛이 창밖에 끝없이 어리었다. 그 달빛은 넌지시 나를 부른다. 나를 부르는 듯했다. 나는 그 달을 따라가겠다. 달을 따라가서 걸어가겠다. 달빛은 나를 안았다. 나는 달빛에게 안기었다. 그리고 나의 가고 싶은 곳으로 간다. 지렁불 우거진 외따른 산길로 나는 소르르 가만히 간다. 살며시 부는 고운 바람이 나의 치맛자락을 지긋지긋할 때에 가냘픈 풀 끝에 맺힌 이슬은 나의 조그만한 발을 선듯이 적시운다. 한 발자국 또 한 발자국 사푸사푸시 옮기어 놓는다. 이슬이 듣고 눈물이 떨어지고 이 밤은 참 거룩한 밤이다. 깨끗한 밤이다. 아름답고 착한 밤이다. 병든 아들을 위로하는 어머니의 마음과 같이 보채는 아기를 달래시는 어머니의 자작 노래와 같이 어린아이 저투정에 못 이겨서 조상적의 거룩한 옛일을 이야기 삼아 하시며 이따금 떨어뜨리는 알 수 없는 어머니의 그 눈물과 같이 모든 거룩한 사랑과 온갖 기꺼운 정을 가득 찬 듯하게 가진 이 밤이다. 큰 팔을 벌리고 부드러운 그 가슴에 나를 안아주려는 듯이 든든하고 탐탁한 이 밤이다. 이 밤에 나는 길을 간다. 하늘은 얕다. 아주 탐탁스럽고 아늑하게 얕아 보인다. 향수로 티 없이 씻고 우유로 부드럽게 물들인 듯한 포근포근하고도 따뜻해 보이는 보얀 하늘에 정신나는 듯하고 귀여운 무별들은 여기저기 오목구목 박히어 깜박거리며 음방울을 울리는 듯한 소리로 고운 노래를 부르는 듯하다. 고요히 흐르는 은하수에 가벼운 거울이 떠내려가는 듯한 오리알빛 둥글에 따른 나의 팔이 조금만 더 길었으면 잡아당겨 따가질 듯하게 정다웁게 가까우면서도 곱다. 그러나 달빛은 나의 눈에다 눈물을 어리워준다. 무슨 구슬픈 설움이 느끼워져서 그러한 것이 아니라 하여도 눈물은 분명히 나의 눈에 보이는 것을 모두 안개 속처럼 몽롱하게 흐리워놓는다. 보이는 이 세상의 모든 것은 고운 모기장을 쳐놓은 듯한 흐릿한 그 속에다 수수께끼를 푸는 장난감을 되는 대로 알 수 없이 내던져둔 것 같았다. 여기에서 나는 길을 간다. 이 밤은 무어라 말해야 좋을 밤이냐. 뜻없이 우뚝 높은 외는 게을리 졸고 철철 흘러가는 물은 가슴 아프게 운다.
신방에 들어가는 신부의 마음같이 수줍으면서도 소리 없이 날뛰는 보얀 고란개는 보금자리 잃은 어린 새의 꿈을 까닭없이 흐느적거린다. 나는 어미 잃은 그 새끼 새와 같이 외로이 울며 이 길을 간다. 이 몸은 작다. 말할 수 없이 작다. 그리고 여지없이 더러워졌다. 광채를 자랑하는 무별은 숨김없이 반짝이며 내려다보는데 나의 가슴은 왜 이리 없이 어두워졌노. 들가에 속살거리는 아지랑이보다도 사람은 더 다시 알 수 없구나. 허무하고 몽롱하게 빛도 없고 정도 없고 사랑도 없고 또한 이름도 없이 다만 쓸쓸한 황무지에서 헤매이고 구박만 받다 가는 것이 내가 살아본 사람이라는 그것이로구나. 이때껏 그러한 곳에서만 살아왔으니 또한 장차도 그러한 곳으로만 허우적거리고 갈 터이겠지. 외따로 떠나는 달은 어디까지 가려느냐. 반짝거리는 저 샛별은 어느 때까지나 속살거리려느냐. 어린 새야, 너는 언제까지나 오지지려느냐. 세상은 나를 이름도 없이 천한 목숨이라고만 불렀다. 그런데 나는 다른 사람과 같은 행세도 못하여 보았다. 봄을 파는 물건이라 하여 돈만 있으면 사고 팔 수 있는 물건이 있었다. 그래서 나의 몸은 더러워져 버렸고 허물어져 버렸다. 그 흔한 사랑도 나에게는 허튼 주적. 그렇다. 나는 사랑해서 살아보는 사람이 되려 하였다. 돈으로 아니고 사랑으로 살려 하였다. 사람 노릇을 하려 하였다. 옳고 착한 일만을 해보려 하였다. 아니, 얼마쯤은 착한 일도 하고 옳은 일도 해보았다. 그러나 세상은 나를 모르더라. 모른 채 하고 비웃어 버리더라. 업수히 여기더라. 사람으로는 대접하지를 아니하더라. 천한 목숨이라고만 부르더라. 다만 짐승처럼 여기고 짐승을 부리는 듯이 구박만 하고 학대만 하더라. 그래, 꽃다운 꽃수는 다 꺾여 버렸다. 여지없이 무질르며 모진 팔꿈치에 짓밟혀 버렸다. 그러고도 마음에 넉넉지 못하여 또다시 끝끝내 천한 목숨이라고만 업수히 여겨 부른다. 대체 나는 누구의 까닭이냐? 누구로 말미암아 천한 몸이 되었으며 또한 무슨 죄며 누구의 죄이냐? 나는 다 뺏겨 버렸다. 청춘이나 행복이나 모든 부럽고 하는 것이나 꽃다운 꿈이나 순실한 정성이나 다시 얻을 수 없는 귀여운 정조나 나중에는 내가 가지고 있는 고깃덩이 같이 목숨까지 다 뺏겨버렸다. 나는 등신만 남은 허수아비다. 등신만 남아서 굴러다니는 빈털털이다. 아, 나의 것을 모조리 빼앗아간 이는 누구이냐? 그 강도질을 한 죄인은 누구이냐? 못살게 군 이는 누구이냐? 하나님이냐? 사람이냐? 이 몸 스스로냐? 항용 말하는 팔자라는 그것이냐? 그렇지 않으면 광막한 벌판이냐? 우뚝 솟은 맷불이냐? 철철 흐르는 한강수냐? 유연히 뜻없이 돌아가는 뜬구름이냐? 반짝거리는 별빛이냐? 안개 속에서 고전히 조으는 참새새끼냐? 침침한 곳만 찾아서 기어드는 배줄인 귀신이냐? 정말 어떤 것이 범죄자며 참말로 나의 똑바른 원수이냐? 내가 세상에서 사는 동안 나를 보고 짓거리는 사람들은 미운 생각뿐이다. 우기고 뻗썩고 싶은 마음뿐이다. 그러나 그것도 버릇이 되어버렸다. 다만 혼자만 고생이고 울음이고 가슴 아픈 일뿐이었다.
아무 효용 없이, 아무 뜻 없이, 아무 기운 없이 긴 한숨은 죽음을 짓고 쓴 눈물은 무덤을 파고 쓸데없고 변변치 않은 모든 불쌍한 역사는 지겨운 죽음의 옷을 한 벌씩 두 벌씩 한 갈피 두 갈피 차곡차곡 차리로 장만해왔을 뿐이다. 열이 나서 날뛰다가도 멈추어 서고 의심을 하여 돌아서다가도 꿈을 꾸며 다시 가고 무서워서 머뭇거리다가도 설마 하는 그 속에서 다시 속아 그만 끝끝내 이렇게 병이 들어버렸구나. 내일 모레 하면서 미루어던 미루치 근심은 나를 지레로 늙히어서 이처럼 다시 고칠 수 없는 무서운 병을 깊이 들여놓았구나. 병든 신세, 깊은 병에 얽매인 이 몸은 근심에 무뎌져 생각에 게을러 고달픈 푸른 꿈길, 꿈없이 머나먼 길로 여위인 그 달 그림자를 베란대로 따라서 이렇게 소리 없이 울고 가노라, 울고 가노라. 이 산은 높기도 높다. 오르고 또 올라도 그지없이 높은 산이다. 숨이 턱에 닿아서 헐떡거리며 엉기어 올라간다. 산 아래는 물이요, 물 위에는 산이다. 굽은 길, 빠른 길, 지름길, 비탈길, 기어오르자 낭떠러지, 건너뛰자 언덕배기, 힘없는 발꿈치는 돌부리에 걷어채이고 고달픈 몸은 몇 번인지 고꾸라지며 나는 이 산고개로 올라간다. 고개 높은 고개, 아니 가지 못할 고개, 배고프다 버릿 고개, 기막히다 서름 고개, 죽고 살고 목숨 고개, 닥쳐오는 한숨 고개. 나는 이 고개를 넘어가야 하겠다. 옳다. 나는 이제 고개에 올라섰다. 산장등에 높이 올라섰다. 눈물을 거두자, 바람을 마시자, 땀을 들이자. 온 세상을 마음 놓고 내려보다 보자. 저쪽에는 출렁출렁하는 그 강물이 흐른다. 하얀 모래톱, 금잔디, 환한 벌판. 내가 저곳에서 얼마나 많이 울면서 헤매어 왔노. 이제는 나는 어디든지 가고 싶다. 어린 새와 같이 이리저리 마음대로 가고 싶다. 깊수건같이 부드럽고 향기로운 안개 속에서 곱고 매끄러운 무지개를 타고서 무한을 찾아 영원을 찾아 구름을 지나 달을 지나 별나라로 또 끝없이 멀리 부르는 그 소리를 따라서 귀에 익은 정다운 음성을 따라서 가고 한없이 가고 싶다. 저 아래에 강가로 휘둘려 있는 마을에서는 채분같이 죽은 듯한 저 마을에서는 반짝반짝하는 푸른 등불이 근심스러이 좋아하는 듯하다. 멍하니 못 열어 내버려둔 저 외따른 운막살이 집은 내가 살던 집이다. 이 몸이 크도록 자라고 애졸려 살던 그 집이다. 아마 어느 때까지든지 내가 돌아갈 줄만 여겨 기다리겠지. 그러나 나는 다시는 아니 가겠다. 아니 간다. 다시 두 번 돌아서지 못할 마지막 이 길이다. 섭섭하다. 몹시도 그리웠고 서운하다. 또 슬프다. 그러나 도리 기어가지 못할 이 길이로구나. 그러면 어찌하노. 나는 한 번 또다시 고개를 돌이키었다. 옛 마을을 휘둘러 보자. 그리운 우리 마을을 내가 보고 가자. 내가 살던 우리 마을을 더 다시 한번 마지막으로 살펴보고 가자. 마을은 모두 불빛이다. 불이 붙는다.
이상한 불이 붙는다. 불난리가 났다. 조그마한 불이 무더기 불이 되고 무더기 불이 큰 불이 되어 허공을 내지으며 무섭게 붙는다. 큰 팔을 벌리어 온 대지를 껴안으려는 듯하다. 구름처럼 몰리어 닿는 아득한 연기 속에서 정신없이 매엄돌며 쓰러질 듯한 것은 우리의 집이다. 저 마을, 저 마을. 저 속에는 이때껏 불이 있었다. 불만이 가만히 살아왔다. 성하게 타왔었다. 모든 것을 불태우려고. 물 있는 달빛은 침울한 병에 들어 헐떡거린다. 검붉은 하늘과 땅은 어떠한 불안이 있는지 잔뜩 찌푸렸다. 커다란 이태골 물은 일없이 짊어지고 노상 엎드려만 있던 저 말없는 돌짐승이 무슨 큰 소리를 한번 크게 지를 듯하다. 괴상한 불빛, 무더기 먼지, 온갖 것이 모두 부글거리며 무슨 크나큰 일이나 장차 터져나올 듯하다. 한때 회오리 바람이 빛 거칠은 마을 한 귀퉁이에서 일어난다. 빛 없이 솟는 13층 탑을 휘둘러 소근거리던 한때의 희미한 무리가 물러서자마자 한마디의 무서운 폭향이 일어난다. 하늘을 찌를 듯한 한 자락의 성난 불길이 확 하고 또다시 일어난다. 우르르 하는 천둥지둥 어디선지 모르게 터지는 울음, 날뛰는 부르짖음, 미친 듯한 한때의 무서운 북풍이 내몰리어 거리거리를 휩쓸어 덮어버린다. 날리는 기왓장, 뛰노는 불덩이, 골목골목이 이상한 불길에 얼리워진다. 불이 뛰어나린다. 귀신의 웃음이 들린다. 사람의 울음소리가 난다. 서로 찾고 서로 부르짖는다. 거기에서 나의 이름도 부르는 이가 있다. 누구들인가? 나의 어머니신가? 나의 아버지신가? 그렇지 않으면 나의 동무들이냐? 정든 사람들이냐? 힘껏 안타깝게 부르는 나의 사랑의 목소리도 들린다. 여러 목소리는 나를 부른다. 나를 찾는다. 그러나 나는 벌써 여기에 와 있다. 그렇지만은 나도 그 불은 가지고 왔다. 나도 불이 있다. 소처럼 검은 인연의 가름 속에 이때껏 타던 것도 가만히 붙어 오르던 것도 끌 수 없는 그 불이다. 몇 번인지 그 붙는 불을 끄려 하여 애꿎은 눈물만을 날마다 많이 흘리었다. 그래서 공연히 애처로이 나의 전신을 빈틈없이 아로사기어 놓은 것을 눈물의 흔적이다. 눈물의 수단으로 나의 몸은 이렇게 형용도 할 수 없이 낡고 또 쓰러져 버릴 지경이다. 고개를 내려서서 일없이 걸어갈 때에 발없이 연기같이 어리인 물건이 걸어간다. 다만 홀로 강가에서 헤매이는 검은 물건이 보인다. 옳다. 저것은 팔자라 하는 그것이다. 노상 나의 앞을 서서 간다 하던 그 팔자이다. 그 팔자도 나와 같이 몇 편내의 모양을 차리었다. 나는 저 팔자와 함께 헤매인다. 팔자는 울고 있다. 나도 운다. 굳은 비처럼 내리며 모래밭을 적시우는 눈물. 옳다. 서름에 무거운 나의 몸은 굳은 눈물로써 기구한 팔자와 서로 알게 되었다. 사귀어졌습니다. 다른 것은 아무것도 없다. 다만 내릿한 긴 세월과 함께 한갓 강가의 물거품을 깨치는 끝없는 눈물밖에는 아무것도 있지 아니한 줄을 나는 알았다. 나는 눈을 한번 감았다가 다시 떴다. 앞에 섰는 팔자는 한 손을 번쩍 들어 끄덕끄덕하며 나를 부른다. 사방은 고요하다. 내가 자세히 여겨볼 때에 앞선 그 팔자는 나의 아버지다. 참 이상한 일이다.
나는 너무도 반가워서 아버지 하고 부르려 하였다. 그러나 도무지 목소리가 나오지 아니한다. 아버지는 이곳은 그렇게 입으로 떠드는 곳이 아니다 하는 듯이 고개를 천천히 설설 내두른다. 어둠나라 이쪽 펀하니 넓은 벌판에 쓸쓸히 타르는 달빛은 거칠게 우거진 자풀은 너무도 처량스럽다. 먼데 저쪽가에서 노랫소리가 울리어온다. 물에 빠져 죽은 씨앗씨 귀신이 처량한 울음소리와 같이 부슬픈 노랫소리가 명랑히 멀리서 떨리어온다. 나는 고개를 다소곳하고 한참이나 서서 들었다. 그 노랫소리는 가슴에 숨어드는 듯이 뼈골에 녹아드는 듯이 물에 숨어드는 듯이 스르르 사라져버린다. 으스름 달빛이 졸고 새벽 안개가 서리인 거친 풀들 이곳저곳에서 슬그머니 수없는 사람들이 일어난다. 모두 무슨 소리인지 잠꼬대 비슷하게 꾸물꾸물하며 우수수하고들 일어난다. 나는 머릿살이 쭈뼛하였다. 그러나 그림없이 놀라진 아니하였다. 모두 일어나 한 발씩 한 발씩 다가와서 삥 둘리어 에워싼다. 그들의 얼굴을 하나씩 하나씩 자세히 여겨보니 모두 나의 아는 사람들이다. 모두 정든 사람들이다. 그들의 몸매무새는 너무도 어지럽다. 허리를 드러내이고 헐벗은 몸골도 몹시 볼 수도 없을 만치 불쌍했다. 대개는 피 묻은 옷을 입고 대개는 암루하다. 이번 저리에 고운 피를 흘리며 오는 이도 있고 혹은 울며 혹은 고달피어 졸며 혹은 빗바랜 입술을 비죽비죽 하고들이 있다. 나는 다 잘 알았다. 그들의 저렇게 불쌍히 된 내력까지 다 잘 안다. 밥을 주어요, 사랑을 주어요 하는 소리가 이곳저곳에서 푸념하는 듯하다. 저쪽에서도 수많은 군중이 멀리 온다. 그들은 모두 사나이이다. 그러나 얼굴은 모두 볼 수도 없이 모두 커다란 삿갓을 우그려졌다. 옳다. 저희들의 삿갓은 모두 내가 옛날에 씌워준 삿갓이다. 그들은 나의 은인들이다. 재물을 갖다 주던 은인들이다. 저 삿갓 속에는 부자도 있고 귀골도 있다. 그러나 돈을 달라 하고 모두 악귀 다툼질 뿐이다. 나더러 옛날에 준 돈을 내일하고 모두 조른다. 어찌하면 좋으랴. 옳다. 저곳에서 삿갓을 쓰지 않고 서서 빙그레 웃고 보는 사나이가 있다. 저는 나의 사랑이다. 나의 사랑이다. 나는 저에게 구원을 청하는 수밖에 없다. 저를 따라서 가는 수밖에 없다. 높은 산고개와 넓은 강물을 수도 모를 만치 넘고 건넜다. 그 고개를 이름을 지어 근심이라 하며 그 물은 이름을 지어 세월이라 한다. 그 고개는 얼마나 높았으며 그 물은 얼마나 넓었나. 이제는 나도 늙었다. 근심으로 늙었다. 이제는 가을이다. 가을이 들었다. 한심스러운 사람의 살림에 추절이 들었다. 몹시도 고달피었다. 괴롭다. 평안히 쉴 곳을 찾고 싶다. 오래 살 안식의 터를 구하고 싶다. 웅장하게 높이 둘린 가시송의 단풍이 들어서 선지피가 듣는 듯하게 붉은 성이 가로막아 섰다. 우리들은 가시성을 끼고 논다. 성벽이 엉클어진 가시동 굴밑으로 그림자만 남은 고목이 쓰러져 썩는 그 사이로 가시성을 한 곱이 돌아설 때에 비린내가 끼치는 충충한 큰 문물들이 앞에 닥친다. 누런 구정물이 충충하게 썩는 웅덩이 속에 여러 개의 손목, 발목, 살, 염통, 머리칼, 해골박이 서로 부딪히고 서로 얽히며 물에 둥둥 떠 북을 그린다. 그 중에 따로 떠서 돌아다니는 두 개의 커다란 해골이 있다.
그것은 나와 나의 사랑의 해골이라고 한다. 그 해골은 서로 정다이 이야기하며 떠있다. 예전 그때에 아직 이 세상에 청성스러운 일이 벌리어 열리기 전 옛날에 물가에서 어른거려 헤매이는 두 그림자가 있었다. 그들은 가장 거룩한 한 사랑이었다. 회색 구름이 떴다 사라졌다 하는 도깨비 장난 같은 희미한 빛 속에서 노들이 뜻하는 소낙비를 다 맞아가면서도 서로 탄식도 하며 울기도 하며 부르짖기도 하였다. 나의 사랑은 가장 정다운 온순한 말씨로 모두 그윽한 말은 나에게만 하였다. 아, 불쌍한 너와 나의 해골. 으스름 달빛은 졸고 여우의 울음은 자지러진다. 좁고 넓은 평탄한 곳에 집터인 듯한 거칠은 쑥대밭이 있다. 예전에는 이곳이 우리의 집터라 한다. 그러나 시방은 집도 없고 주추도 없고 다만 우리 해골을 묻을 무덤자리라고 한다. 갈 곳은 모르고 갈 길은 많으니 어디로 갈까 어디로 갈까. 나의 사랑은 나를 부르고 나는 나의 사랑을 따라간다. 갈 곳이 어디며 가는 곳은 어디냐. 이 길은 도무지 몇 마일이나 되느냐. 너무도 끝이 없고 너무도 바위 없구나. 옳다. 저기 저곳에 붉은 칠을 한 커다란 성문이 보인다. 나의 사랑은 여전히 저곳은 갈 곳이 아니다 울며 나를 만류한다. 그러나 나는 사랑의 말을 들을 수가 없다. 나는 분명히 성문을 본다. 또한 고달피었다. 사랑의 말을 너무 듣기에 고달피었다. 사랑이 나를 속이려는 만무하지만은 그래도 나는 그의 말을 믿어 들어오다가 너무도 휘돌아온 듯 싶다. 나는 나의 가고 싶은 대로만 가는 수밖에 없다. 사랑이 가르쳐주는 길은 너무도 희미하다. 갈래도 많다. 천갈래 만갈래 셀 수가 없어 가지 못하겠다. 나는 가고 싶은 대로 간다. 사랑의 말을 돌보지 않고 홀로 간다. 모든 일을 무릅쓰고 홀로 간다. 그런데 사랑은 울고 섰다. 안타까운 사랑. 내 사랑은 울고 서 있다. 어찌하노 어찌하노. 난 어지럽다. 어질어질해 쓰러질 지경이다. 서름의 실마니는 풀리어져서 넓은 벌판이 서리서리한다. 성문이 열린다. 나는 정신없이 엎드려졌다. 땅은 돈다. 이 몸을 실은 이 땅은 굴러 움직인다. 어디로 흘러 움직인다. 성문은 덜컥 닫힌다. 나는 다시 기운을 다하여 일어섰다. 굳게 닫힌 무쇠 성문을 두들겨 보았다. 그러나 문짝은 조금도 움직이지 아니한다. 소리를 질러 보았다. 그러나 문 밖에서는 아무 대답도 들리지 아니한다. 다만 이 몸을 성 안에 싣고 성지 아울러 흘러가는 땅이 흐르는 소리만 들릴 뿐이다. 실같은 몸틈으로 바깥을 내어보더니 천지는 암암, 달빛은 검은데 멀리서 점점 멀리서 가지 마라 하는 듯이 서서 오는 사랑의 얼굴이 잠깐 보인다. 죽은 듯한 이 상 안에서 든 나의 서름을 누가 알랴. 맥 풀린 나의 눈, 곰팡스런 내 목소리, 힘들여 크게 질러서 그래도 가요. 끝. 잘 자 그대들.